오늘은 회상 기타문 쳐보겠습니다. Half Time Shuffle 리듬이구요. 산울림 노래입니다. 산울림의 회상. 코드는 D 코드, G 코드, D 코드. A7 이렇게 되어있네요. 코드는 아주 쉽습니다. 코드, G 코드, G 코드 ,G 코드 기타. 코드가 붙은 김을. 코드가 붙은 김을. 코드가 붙은 김이 자. 코드가 붙은 자. 코드의 키보드로 삼iping 현금. 코드가 붙은 김을. 아멘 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 자이수서지 영가한 고의냐는 사람 영가한 고의냐는 사람 오늘은 하프타임 셔플 리듬인데요. 이곳은 설명을 해 드리자면 디코드를 먼저 잡고 길을 걸었지 할 때 들어가면 됩니다. 길을 걸었지 이게 셔플입니다. 하프타임 셔플입니다. D A7 D 가 연속으로 나오는 부분인데요. 갑자기 바람이 차가워 지네 이럴 때 D A7 D 한 박자씩 밤개씩 끊어서 침이 되죠. 이해되셨죠? D A7 D A7 D D A7 D 이상 마치겠습니다.